หมดแล้วเนาะ감사합니다. 부드럽게 했다. 이렇게 눌러서 이렇게 해줘야 돼. 우리 엄마 안 오시는 거야? 우리 엄마 안 오시는 거야? 아빠 누구 차 먼저 타자. 아유, 먼저 가면 안 돼요. 기다려야지. 차 먼저 타면 되지 엄마. 어우, 더워. 아유, 덥다. 이제 출발할까요?
전기차 충전하는 곳이에요. 전기차도 아빠예요. (946번이요) 이거 가져가면 되는 건가요? 네, 감사합니다.